మార్నింగ్ చిల్డ్రన్ ప్రీవియస్ వీడియో చూసారమ్మా ప్రీవియస్ వీడియోలో మనం సబ్ట్రాక్షన్స్ చెప్పుకుంటున్నాం కదా చిల్డ్రన్ సో ఈ సబ్ట్రాక్షన్స్ లో నేను 15 ప్రాబ్లమ్స్ మీకు ఎక్స్ప్లెయిన్ చేశాను రిమైనింగ్ ఉన్న ప్రాబ్లమ్స్ ని నేను ఈ రోజు మీకు ఎక్స్ప్లెయిన్ చేస్తాను చిల్డ్రన్ జాగ్రత్తగా వినండి चिल्ड्रन चूँ फर्स्ट सिक्स माइनस वन सो ओपन योर सिक्स फिंगर्स आई ओपन माय सिक्स फिंगर्स यू सब्ट्रैक्ट वन क्लोज योर वन फिंगर नाउ हाउ मेनी रिमेनिंग फिंगर्स वन टू थ्री फोर फाइव सो write the number 5 here good next 5 next 9 minus 5 open your 9 fingers minus 5 close your 5 fingers 1 2 3 4 5 how many fingers are remaining 1 2 3 4 so let's write the number 4 in tens place 45 is the answer okay na children good next so here first of all we subtract 5 minus 3 open your 5 fingers I open my 5 fingers now 3 close your 3 fingers 1 2 3 so remaining 2 let's write down 2 in ones place next 6 minus 2 6 minus 2 1 2 6 minus 2 how much 4 so write the number 4 here 42 next 9 69 minus 33 9 minus 3 so 9 9 minus 3 open your 9 fingers minus 3 1 2 3 9 minus 3 how much 1 2 3 4 5 6 So write the number 6 in ones place. Next 6 minus 3. 6 of 6 open yes na? Minus 3. 1 2 3. How much remaining 3? So write the number 3 here. 36. Next 8 minus 8 8 fingers open చేయండి ఓకే minus 8 అంటే మళ్ళీ 8 fingers close చేయాలి 1 2 3 4 5 6 7 8 ఇప్పుడు ఎన్ని fingers remaining ఉన్నాయి అమ్మ no fingers కదా 0 fingers then write the number 0 here next 7 minus 2 open your 7 fingers 7 fingers open చేసాను 7 minus 2 1 2 2 క్లోజ్ చేస్తే ఇంకెన్ని ఉన్నాయి 1 2 3 4 5 5 ఉన్నాయి కదమ్మా సో రైట్ ద నంబర్ 5 హియర్ 15 నెక్స్ట్ 5 మైనస్ 3 5 ఓపెన్ చేయండి 5 లో నుంచి 3 క్లోజ్ చేయండి 1 2 3 3 క్లోజ్ చేశారా ఓకే నెక్స్ట్ 1 2 2 రైట్ 2 9 మైనస్ 2 9 ఫింగర్స్ ఓపెన్ చేయండి
ओके नाइन फिंगर्स ओपन చేశాను नाइन లో నుంచి टू క్లోజ్ చేయండి वन टू टू క్లోజ్ చేస్తే ఇంకెన్ని ఉన్నాయి वन टू थ्री फोर फाइव सिक्स सेवन सेवन फिंगर्स देन राइट द सेम सेवन इन टेंथ प्लेस नेक्स्ट थ्री माइनस वन थ्री माइनस वन हाउ मच टू सो थ्री माइनस वन टू नेक्स्ट एट माइनस फाइव वन टू थ्री फोर फाइव फाइव क्लोज चेस्ते रिमाइनिंग थ्री सो राइट द नंबर थ्री हियर क्लियर कदा चिल्ड्रन अर्थम होतुन्नाया नन्नु फॉलो अव्वंडि नेक्स्ट हियर एट माइनस वन एट फिंगर्स ओपन चेयंडि एट फिंगर्स ओपन चेसानु नेक्स्ट वन कदा सो क्लोज युवर वन फिंगर क्लोज रिमेनिंग फिंगर्स वन टू थ्री फोर फाइव सिक्स सेवन सेवन वच्चिंदि कदा सो राइट द नंबर सेवन हियर नेक्स्ट थ्री माइनस टू हाउ मच वन देन राइट द वन हियर सेवेंटीन इज द आंसर नेक्स्ट नाइन माइनस टू नाइन माइनस टू नाइन माइनस टू इंकेन उन्नाई वन टू थ्री फोर फाइव सिक्स सेवन सो राइट द नंबर सेवन हियर नेक्स्ट फोर माइनस वन हाउ मच थ्री फोर माइनस वन थ्री थर्टी सेवन नेक्स्ट हियर फोर माइनस टू ओपन युवर फोर फिंगर्स क्लोज युवर टू फिंगर्स रिमेनिंग फिंगर्स हाउ मेनी टू सो राइट द नंबर टू हियर नेक्स्ट एट माइनस टू फाइव थ्री एट एट माइनस टू टू फिंगर्स क्लोज चेयाली वन टू टू फिंगर्स क्लोज चेस्ते वन टू थ्री फोर फाइव सिक्स देन राइट द सिक्स हियर सिक्सटी टू नेक्स्ट सिक्स माइनस सिक्स ओपन युवर सिक्स फिंगर्स सिक्स फिंगर्स सिक्स फिंगर्स क्लोज चेस्ते वन टू थ्री फोर फाइव सिक्स सिक्स माइनस सिक्स जीरो सो राइट द नंबर जीरो हियर नेक्स्ट फाइव माइनस टू फाइव माइनस टू फाइव माइनस टू हाउ मच थ्री सो राइट द नंबर थ्री हियर थ्री जीरो थर्टीन नेक्स्ट जीरो माइनस जीरो अंटे ए फिंगर्स लेव दाँटी दिशे जीरो जीरो पे जीरो सो राइट द जीरो नेक्स्ट टू माइनस वन टू माइनस वन वन सो राइट द वन हियर टेन इज द आंसर सिक्स माइनस टू सिक्स फिंगर्स ओपन चेसारा सिक्स फिंगर्स ये सिक्स फिंगर्स लो नुंची टू फिंगर्स क्लोज चेयंडी वन टू टू फिंगर्स क्लोज चेस्ते इंकेन्नि उन्नाई वन टू थ्री फोर सो राइट द नंबर फोर हियर नेक्स्ट टू माइनस वन टू ओपन चेसारा ఈ 2 లో నుంచి 1 క్లోజ్ చేస్తే 1 2 - 1 1 అంటే 14 అర్థమైంది అమ్మా మీకు ఇవన్నీ ఎన్ని ప్రాబ్లమ్స్ 1 2 3 4 5 6 7 8 9 10 11 12 12 ప్రాబ్లమ్స్ ఎక్స్ప్లెయిన్ చేశాను ఈ రోజు ఓకేనా చిల్డ్రన్ చూడండి చిల్డ్రన్ ఇక్కడ మనము 41 పేజీలో ఉన్నాయి కదమ్మా ఈ 41 పేజీలో ఉన్నటువంటి ప్రాబ్లమ్స్ అన్ని కూడా మనము ఈ రోజు తోటి కంప్లీట్ చేసుకున్నాం నేను 3 డేస్ నుంచి మీకు ఎక్స్ప్లెయిన్ చేస్తున్నాను ఫస్ట్ టుడే 6 ప్రాబ్లమ్స్ ఎక్స్ప్లెయిన్ చేశాను ఆ తర్వాత ఇంకొక 7 8 ఎక్స్ప్లెయిన్ చేశాను టోటల్ గా 15 ప్రాబ్లమ్స్ ఎక్స్ప్లెయిన్ చేశాను ఆ తర్వాత రిమైనింగ్ ఉన్నటువంటి 12 ప్రాబ్లమ్స్ ని ఈ రోజు మీకు ఎక్స్ప్లెయిన్ చేశాను అర్థమైనే కదా చిల్డ్రన్ ఈ టోటల్ ప్రాబ్లమ్స్ లో టోటల్ గా ఎన్ని ఉన్నాయి 1 2 3 1 2 3 4 5 6 7 8 9 9 3 is 27 సో నిన్నటి వరకు 15 ప్రాబ్లమ్స్ ఈ రోజు 12 ప్రాబ్లమ్స్ టోటల్ గా 27 ప్రాబ్లమ్స్ సో ఈ 27 ప్రాబ్లమ్స్ ని నేను మీకు
క్లియర్ గా ఎక్స్‌ప్లెయిన్ చేశాను కదా చిల్డ్రన్ మీరు ఏం చేస్తారంటే నేను ఎక్స్‌ప్లెయిన్ చేసింది చూసి మీరు నీట్ గా అర్థం చేసుకొని మీకై మీరు ఓన్ గా ఈ టెక్స్ట్ బుక్ లో సబ్ట్రాక్షన్స్ చేయండి మీరు సొంతగా సబ్ట్రాక్షన్స్ చేయండి చేసిన తర్వాత ఆ చేసినటువంటి సబ్ట్రాక్షన్స్ క్లియర్ గా కనిపించేలాగా నాకు ఫోటో తీసి వాట్సాప్ చేయండి అవి రైట్ ఆ రాంగ్ అనేది నేను మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను ఓకేనా చిల్డ్రన్ ఇంకా నేను ఏం చెప్పాలనుకుంటున్నానంటే సెకండ్ క్లాస్ వాళ్ళు పార్ట్ ఏ బుక్ పార్ట్ బి బుక్ పార్ట్ సి బుక్ వరకు కూడా మనము అంటే 3 బుక్స్ కంటిన్యూ గా చెప్పుకుంటూ వస్తున్నాం గానీ ఎవ్వరు హోంవర్క్ చేయట్లేదు ఎందుకు చేయట్లేదో నాకైతే తెలియట్లేదు కానీ మీరు ఖచ్చితంగా మీ కోసమే ఇంత కష్టపడి మేము తీసుకొని సాలరీ తీసుకొని మరి ఈ హోంవర్క్స్ చేస్తున్నాము సో ఇంత కష్టపడి చెప్తున్నప్పుడు మీరు దాన్ని యూస్ చేసుకోవాలమ్మా ఖచ్చితంగా అందరూ చూడండి ఆ చూసినటువంటి ప్రాబ్లమ్స్ మీరు చక్కగా హోంవర్క్ రాసి ఈ నంబర్ లో వాట్సాప్ చేయండి ఈ నంబర్ లో చాలా మంది పిల్లలు ఉన్నారు కానీ ఎంత మంది ఉన్నా గానీ ఏ ఒక్కరు రెస్పాండ్ అవ్వట్లేదు ఒక ఫనీ అనే ఒక బాబు మాత్రమే ఫనీ అని తను మాత్రమే మంచిగా ఒక అతను ఒక్కలే హోంవర్క్ చేస్తున్నాడు మిగిలిన ఎవరు హోంవర్క్ చేయట్లేదు సో ఈ రోజు నుంచైనా కనీసం సెకండ్ క్లాస్ గ్రూప్ లో ఉన్న వాళ్ళు హోంవర్క్ చేయడానికి ట్రై చేయండి ఫస్ట్ టర్మ్ 1 పార్ట్ ఏ పార్ట్ బి బుక్ టోటల్ గా కంప్లీట్ అయిపోయింది పార్ట్ సి లో కూడా మనకి 1 చాప్టర్ అయిపోవస్తుంది కాబట్టి జాగ్రత్తగా వినండి విన్న వాటిని చక్కగా నేర్చుకోండి నేర్చుకొని మీరు హోంవర్క్ చేసి మాకు వాట్సాప్ చేయండి మీరు చేసి హోంవర్క్ చేసి మాకు పెడితేనే నేను చెప్పింది మీకు అర్థమవుతుంది అనేది మాకు అర్థమై నేను సాటిస్ఫై అవుతాం అన్నమాట ఓకేనా చిల్డ్రన్ మీరు కూడా లాక్డౌన్ లో ఖాళీగా కూర్చోకుండా స్కూల్స్ లేవని చెప్పేసి స్టడీ పర్పస్ లో ఖాళీగా ఉండకుండా ఈ వీడియోస్ చూస్తుంటే బుక్స్ లేని వాళ్ళైనా మామూలుగా ఒక నోట్బుక్ తీసుకొని ఆ నోట్బుక్ లోనే చేయొచ్చు బుక్స్ ఉన్న వాళ్ళే చూడాలనే రూల్ లేదు కదా కాబట్టి అందరూ చూడండి అందరూ చేయండి చేసిన వాడిని నాకు హోంవర్క్ చేసి అవి వాట్సాప్ చేయండి అవి రైట్ ఆ రాంగ్ అనేది మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను ఓకేనా చిల్డ్రన్ నెక్స్ట్ క్లాస్ విల్ బి టుమారో కంటిన్యూ బై చిల్డ్రన్